สิ้นสุดการรอคอย ขนาดวงใหญ่ยังบ่กล้า แต่พ่อภู ศรีวิไล 1 ชั่วโมงปล่อยสองเพลงออกมาพร้อมกัน เหลือเชื่อ ใจกล้าใจเด็ดขนาดเลย ทักทายสบายดี FC แฟนคลับของน้องธิดาลาว บ่ว่าจะเป็นคนลาว คนไทย FC ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งภายในและกะต่างประเทศ คลิปนี้อยากจะมาเว้า อยากจะมาโอ้มาลม ตั้งแต่ข้อยเกิดมา แล้วกะเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับแวดวงการหมอลำ เกี่ยวกับวงการเพลง กะบ่เคยเห็นค่ายใดที่จะกล้าเฮ็ดลักษณะแบบนี้ แม้แต่ค่ายใหญ่ๆ เนาะ เขาก็บ่ปล่อย ชั่วโมงหนึ่งนี่ปล่อยออกมาสองเพลงพร้อมกันนี่ โอ้ย มันเหลือเชื่อ แต่ว่าพ่อภู ศรีวิไล บ่กัก บ่ย้าน บ่กลัว เพราะว่าเว้าตามซื่อ ปล่อยออกมานี่คือปล่อยความบริสุทธิ์จิตใจออกมา ให้สู่บรรดาแฟนๆ ได้ฮับได้ชม เฮาเฮ็ดไว้แล้ว เฮาก็ต้องปล่อย บ่คือค่ายใหญ่ ค่ายใหญ่นี่เขาต้องรอจังหวะ รอเวลา ก่อนเขาจะปล่อยเพลงนี่ ต้องรอว่าค่ายใหญ่ปล่อยบ่ ศิลปินดังปล่อยเพลงบ่ คันปล่อยเฮาไปปล่อยซ้ำกัน ยอดวิวเฮาอาจจะบ่เลื่อนไหล อันนี้คือเขาเอาความ เขาเอิ้นว่าหยังเกาะ เอาธุรกิจมาครอบงำ เอาธุรกิจมาเป็นโตชี้วัด แต่ตรงกันข้ามกับพ่อภู ศรีวิไล เฮ็ดเพลงเนาะ แต่งเพลง เฮ็ดเพลง สร้างสรรค์ผลงานออกมาก็คือเฮ็ดเพื่อพ่อแม่พี่น้อง FC แฟนคลับ ผู้ที่คอยติดตามผลงาน เพราะฉะนั้นนี่ลาวบ่กัก มีเท่าใดลาวจัดเต็มไปหมด 9 โมงตรง ปล่อยเพลงหนึ่งออกมาก็คือเพลงสามสาวศรีวิไล 9 โมงปลายๆ หน่อยหนึ่งเกือบครึ่ง ปล่อยอีกเพลงหนึ่งออกมาเป็นเพลงสามคนอีก สองหนุ่ม หนึ่งสาวศรีวิไล นั่นก็คือน้องธิดาลาว กับแดงแกงละวา กับเคศรีวิไล อันนี้เป็นเพลงที่สอง ท่านผู้ชม เจบ่าวลาวฟังไปฟังมาแล้วก็ถามว่าม่วนบ่ ม่วน แต่เจบ่าวลาวมักเพลงที่สองนั่นหลายกว่า นั่นก็คือเพลงเนาะ นั่นก็คือเพลงพระเจ้าใหญ่ลือไซ สำหรับเจบ่าวลาว คนเฮานี่ความมักความฮักนี่มันแตกต่างกันในแนวคิดจิตใจ สำหรับเจบ่าวลาวถามว่าเพลงแรกนี่คือเพลงอันน่ะ สามสาวศรีวิไล ขี้ร้ายบ่ ก็บ่ขี้ร้าย เฮาก็ฮู้จักกันดีแล้วว่าเสียงของน้องธิดาลาวเป็นแนวใด เป็นแนวใด เสียงเพราะเสียงม่วนอยู่แล้ว แต่ว่าเนื้อในเนื้อหาของเพลงนั้นข้อยกลับไปมักเพลงที่สองคือพระเจ้าใหญ่ลือไซ ปรากฏว่าเสียงอ้ายแดงแกงละวานี่ก็เฮ็ดออกมาได้ดีตอนขึ้นต้นเพลงนี่ นี่กำลังฟังสดๆ อยู่เลยทุกคน โอ้โหย แล้วปัจจุบันนี้เพลงนี่ปล่อยไป 1 ชั่วโมงนี่ยอดหลังบ้านน่าจะทะลุ 2,000 ขึ้นไปแล้ว แล้วเพลงของอันน่ะ สามสาวศรีวิไล ฝากใจผ่านสายลมบ่ ตัวนั้นก็ยอดวิวก็เกือบจะทะลุประมาณ 4,000 5,000 ไปแล้ว ประมาณ 1 ชั่วโมง คือข้อยงึดว่า ปกตินี่ค่ายอื่นเขาปล่อยเพลงนี่ ประมาณเดือนหนึ่งปล่อยเทื่อหนึ่ง หรือว่าเดือนหนึ่งปล่อยสองเพลง แต่อันนี้บ่ฮอดมื้อซ้ำ 1 ชั่วโมงปล่อยสองเพลง แล้วยังอีกหกเพลงพุ้นเด้ เพลงของแม่ฮันนี่ที่น้องธิดาลาวเอามาชุบชีวิตใหม่นั่นน่ะ แต่ตัวนั้นจะปล่อยแนวใด เฮาต้องมาติดตามเบิ่ง เพราะว่าเพลงตัวนี้เป็นเพลงเกี่ยวกับวัดเกี่ยวกับวานี่แหละ พระเจ้าใหญ่ลือไซเนาะ โอ้ วรรคที่น้องธิดาลาวลำมันน่ะ โอ้ย สะอ่อนซอนเด้ อ่อนซอน อ่อนซอน รายละเอียดนะ ให้ทุกคนไปเบิ่งอยู่ที่ช่องของภูศรีวิไลเด้อ ช่องที่มีผู้ติดตามราวๆ เท่าใด เดี๋ยวเจบ่าวลาวให้เบิ่งก่อน เพื่อความผิดพลาด เพราะว่าพ่อภูศรีวิไลก็มีช่อง YouTube สามช่องพุ้นบ่ ถ้าเจบ่าวลาวจำบ่ผิดนะ ผู้ติดตาม 160,000 คนเนาะ ให้ไปเบิ่งตัวนี้เด้อ แอดนะ ภูศรีวิไลเป็นภาษาไทย แล้วก็ติดตามด้วยภาษาอังกฤษ ภูศรีวิไล เป็นช่องที่ลาวเอาเพลงลงตลอดนั่นละท่านผู้ชม แล้วก็ตอนนี้เพลงอันน่ะ หมดโจกโลกฟ้าก็ทะลุ 100,000 เรียบร้อยแล้ว 6 มื้อ โอ้โห 6 มื้อ 100,000 เอ้า แล้วมื้อวานนี่ก็ปล่อยอีกเพลงหนึ่งแล้ววะนี่ ป๊าโธ่ ผัวบ่พอใช้นี่บ่ ของเอื้อยเจี๊ยบบ่เนี่ย 2 มื้อปล่อยเพลงสามเพลง ป๊าโธ่ มันผู้ใดเฮ็ดได้ ถือว่าสุดยอดใจของพ่อภูศรีวิไลกล้าเฮ็ดเว้ย ลาวก็บ่ได้สนใจว่าปล่อยลงไปแล้วจะมีคนเบิ่งคนบ่เบิ่ง อันนี้ลาวบ่ได้คิดถึงยอดวิวยอดไลค์ ลาวบ่ได้คิดถึงเรื่องนี้อยู่แล้ว การสร้างสรรค์ผลงานเพลงนี่ มันเป็นสิ่งที่ภาคภูมิใจสำหรับลาว ข้อยเบิ่งแล้วนะ เป็นสิ่งที่ลาวภาคภูมิใจ เฮ็ดออกมาแล้วก็ควรจะนำเสนอ ควรจะปล่อยให้ทุกคนได้ชม บ่แม่นว่าจะรอท่ารอ อันค่ายใหญ่ๆ วงใหญ่ๆ ที่เขาจะรอท่า เพราะว่าหยัง เป้าหมายของเขาคือยอดวิว เงินคำกำแก้วที่มันจะตามมากับยอดวิว นี่คือเป้าหมายของค่ายใหญ่เขา เพราะว่าเขาลงทุนหลาย แต่สำหรับพ่อภู ศรีวิไลแล้วก็ลงทุนบ่ลงทุนคือกัน แต่ลาวบ่ได้เอาเงิน เขาเอิ้นว่าบ่ได้เห็นเงินหน้าดำ บ่ได้เห็นคำหน้าแร่ ถามว่าเงินคำสำคัญบ่ ก็สำคัญแหละทุกคนในโลกนี่ แต่ว่าลาวบ่ได้หวังในจุดนั้นนะ เฮ็ดออกมาแล้ว เฮ็ดมาโดยจิตโดยใจ ก็ปล่อยออกไปโดยจิตโดยใจ ส่วนยอดไลค์ยอดวิวยอดแชร์จะหลายส่ำใด ได้ส่ำใดเฮาก็เอาส่ำนั้น FC แฟนคลับเฮาบ่สามารถไปบังคับ อันหนึ่งบังคับเขามากดไลค์กดแชร์ อันนั้นคือเขาบ่ฮักเฮาจริง คนที่ฮักเฮาจริงเนี่ย เฮาก็ปล่อยไปโลด เฮาจะปล่อยยามใดเฮาก็ปล่อยเนาะ ไผเต็มใจมากดไลค์กดแชร์ ไผเต็มใจเข้ามาเบิ่ง คนนั้นก็คือ FC ของพวกเฮาแท้ๆ นั่นละ อันนี้เป็นการวัด เป็นการวัดยังใจ FC แฟนคลับ โอ้โหย คันคือค่ายอื่นแหม เดือนหนึ่ง ต้นเดือนปล่อยเพลงหนึ่ง มื้อวานนี่หากะปล่อยเพลงของเอื้อยเจี๊ยบเนาะ แล้ว 6 มื้อก็ปล่อยเพลงของอันน่ะ สรุปแล้วน่ะ ภายในเดือนเดียวนี่ พ่อภู ศรีวิไลปล่อยเพลงเกือบเป็น 10 เพลงแหม อุ้ย แต่ละเพลงก็ลงทุนก็บ่แม่นเฮ็ดฟรีๆ เด้ ได้ลงทุนเด้ทุกคนเด้อ เดี๋ยวข้อยสิไปไล่เบิ่งเด้อ นี่ 3 อาทิตย์ที่ผ่านมาเนาะ 3 อาทิตย์ที่ผ่านมาจากใจคนลาว บ่ 3 อาทิตย์ผ่านมาจากใจคนลาว 3 อาทิตย์ก่อนอีกตื่ม ก็เป็นเพลงกาบหลวงพ่อสำริด 80,000 บ่ เนาะ ต่อมาก็หมดโจกรถฟ้า บ่ 100,000 แล้ว 6 มื้อ มื้อวานนี่ก็เพลงของเอื้อยเจี๊ยบ แม่นบ่ ผัวบ่พอใช้ มื้อนี้ 1 ชั่วโมงผ่านมากะฝากใจใส่สายลม แล้วก็ชั่วโมงหนึ่งที่ผ่านมาอีก พระเจ้าใหญ่ลือชัย ป๊าด โถ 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 เอา ให้มันสมกับความตั้งใจของพ่อภู ศรีวิไลซะ เดี๋ยวข้อยก็จะไปแชร์เข้าเพจข้อยคือกันเนาะ จะไปแชร์ เพื่อสนับสนุน สมกับลาวตั้งอกตั้งใจเฮ็ดมา บ่ได้หวังผลตอบแทนหยัง เฮ็ดมาแล้วก็อยากปล่อยให้ เพื่อขับกล่อมให้บรรดาแฟนๆ ได้ฟังกันทั่วโลก เฮาก็พากันไปกดไลค์กดแชร์แหน่ ถ้าบ่ได้เป็น FC น้องธิดาลาว FC ของพ่อภู ศรีวิไลก็ได้ เอา เจบ่าวลาวฟังแล้วสองเพลง ก็ม่วนทั้งสองเพลงแหละ แต่มักที่สุดคือเพลงที่สอง พระเจ้าใหญ่ลือชัย คลิปนี้ก็ขอฝากฝังให้ทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี